미국 금리는 왜 이렇게 자주 바뀔까? 금리를 올리면 대출이자도 오르고 소비가 줄면서 원화가 잡히죠. 그래서 매달 FOMC 회의가 중요해요. 요즘 원달러 환율 1,400원, 달러 강세는 수입 물가 상승, 소비자 물가도 잇따라 상승. 반면 수출 기업은 오르고 있죠. 실리콘밸리는 파산 사태 기억나시나요? 미국 은행이 망하면 글로벌 금융 시장이 흔들려요. 그래서 페드가 바로 개입해요. 불안하면 달러로 자국 풀림, 환율도 오르고. 미국이 기름값에 미치는 영향, 국제 유가, 미국 셰일오일 생산량이 감소, 미국이 많이 생산하면 유가 하락, 월가 안정, 미국 실업률이 높아지면 소비 우측, 경기 침체 우려, 주가 하락. 그래서 매달 고용지표에 세계가 긴장해요. 댓글에 코인 선물이라고 남겨주면 무료 강의 서비스와 무료 코인 투자 자료를 공유해줄게.